และแล้วก็มาฮอดวันที่ 28 แล้วค่ะ อีก 2 มื้อเท่านั้นนะคะ ชาเลนจ์นี้เราก็สิสำเร็จ มื้อนี้ก็มาเริ่มต้นออกกำลังกายคือเก่าค่ะ มื้อนี้ลมแฮงๆ ค่ะ เบิ่งแหน่ ตั้งแต่ใบไม้ก็ปลิวเวินๆ อยู่ มื้อนี้ก็สิเป็นวันหยุดของไผหลายๆ คนเนาะค่ะ เป็นวันพักผ่อน แต่ว่าทางนี้ก็สิบ่ได้พักดอกค่ะ แม่นวันหยุดก็ต้องได้เฮ็ดคือเก่า ตอนแรกก็เอิ้นลูกๆ มาก็บ่มีไผสนใจค่ะ แต่ว่าสักพักหนึ่งพอแต่แม่ออกแล่น เพิ่นก็เริ่มมาแล่นนำเด้ อ่อนอัวได้อยู่ดอก ผู้ละรอบสองรอบก็สิพากันไป มื้อนี้ก็สิเต็มที่ค่ะ กับการแล่น แล่นทั้งหมด 20 รอบนะคะ ก็สิเท่ากับ 1,000 เมตร นั่นหมายถึงว่าส่ำแล่นได้กิโลเมตรหนึ่งแล้วค่ะ แต่ขนาดส่ำนี้ก็ว่าเมื่อยคักเด้พี่น้องเอ้ย มันบ่แม่นบ่เมื่อยเด้ แม่นเมื่อยปานใดก็ได้สู้คือเก่านั่นล่ะ มันได้เฮ็ดมาปานนี้แล้ว หลังจากนี้ล่ะค่อยว่ากันเด้อ มื้อนี้แล่นหลายรอบได้ก็จริง แต่ว่าญ้อนว่าลมแฮง บรรยากาศดีๆ มันก็เลยพอแล่นได้ ทุกคนเบิ่ง แล่นไปแล่นมา บัดนี้ยายทันก็มาเข้ากล้องนำ มาผ่าเอาบักพร้าวว่าซั้น มันสิเห็นกูบ่ล่ะ เออ เห็นก็บ่เป็นหยังดอกยาย นั่นล่ะ พอดีล่ะ เห็นเจ้าเข้ากล้องนำ ลูกๆ มันก็มาพากันนั่งซอมแม่ว่ายามใดลาวสิเซาแล่นสู กูก็เวียนหัวแล้วล่ะ ว่าเฮาพากันหนีไปหาเล่นทางอื่น บัดนี้พากันหนีไปเบิด บ่เห็นไผ ขนาดปูสาดลงแท้ๆ มันก็บ่ค่อยอยากมาใกล้แม่ มื้อนี้มันก็แปลกอยู่ โกโก้ก็หายไปไสบุ บ่ยอมมาเข้ากล้องนำแม่เลยมื้อนี้ ปล่อยให้แม่เฮ็ดผู้เดียว มาแม่ลูก แม่ก็เมื่อยอยู่ มาให้กำลังใจแม่แหน่เร็ว บ่มีผู้ใดมาจักคน โอ้ย จะมันไปไสดอก สักพักหนึ่งน้องสปายเนาะ ก็มาหาแม่ มาแล้ว มาแล้ว นี่เด้ แฟนตาก็มาคือกัน พุ้นมาเฮ็ดซอยแม่พร้อม มีได้แวบหนึ่ง พากันไปอีกแล้ว โกโก้ก็บ่เห็น หายไปเลย สรุปแล้วแม่นเมื่อยอยู่ผู้เดียวนั่นล่ะเนาะ ก็ซ่างแล้ว เฮ็ดผู้เดียวก็ได้หวา